بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وعلى آله وصحبه ومن والاه، أما بعد. ލޮބުވެތި ޢިއްޒަތްތެރި މުސްލިމް އަޚުންނާ އުޚްތުން، السلام عليكم ورحمة الله وبركاته. އާދެ، ކީރިތި ޤުރްއާނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކަލާމްފުޅު، އެއިލާހުގެ އެންމެ ފަހުގެ ވަޙީބަސްފުޅު، އެއިލާހުގެ އެންމެ ފަހުގެ ރަސޫލާ، އެންމެ ފަހުގެ ނަބިއްޔާގެ މައްޗަށް ﷲ ތަޢާލާ ބާވައިލެއްވި ކަލާމްފުޅު. ކީރިތި ޤުރްއާނުގެ މާތްކަމާ މަތިވެރިކަމަކީ، ބަރަކާތްތެރިކަމަކީ އެއްވެސް މުސްލިމަކަށް ވަންހަނާވެފަ ވާނެ ކަމެއް ނޫން. މީ ވަރަށް މާތް، ވަރަށް ބަރަކާތްތެރި ފޮތެއް. އެހެންވީމާ، މިފަދަ މާތް ބަރަކާތްތެރި ޚާއްޞަ ފޮތަކަށް މި ކީރިތި ޤުރްއާން ވީމާ، މި ކީރިތި ޤުރްއާން ކިޔަވާ، މި ކީރިތި ޤުރްއާން ގެންގުޅެ ހެދުމުގަ އަޅުގަނޑުމެން މުސްލިމުން ތަބާވާން ޖެހޭނެ އަދަބުތަކެއް ދަންނަ ބޭކަލުން ފޮތްތަކުގަ ބަޔާން ކުރައްވާފައިވޭ. ކީރިތި ޤުރްއާން ކިޔެވުމުގެ އަދަބުތަކުގެ ނަމުގަ ނުވަތަ ކީރިތި ޤުރްއާންގެ އަދަބުތަކުގެ ނަމުގަ އެކި އެކި ނަންނަމުގަ މި ދަންނަ ބޭކަލުން މި ވާހަކަތައް ބަޔާން ކުރައްވާފައިވޭ. ކީރިތި ޤުރްއާން ކިޔަވާ މީހާ ކަންތައް ކުރަން ޖެހޭނެ ގޮތް، އޭނަގެ ޢަމަލުތައް ހުންނަން ޖެހޭނެ ގޮތް، ކީރިތި ޤުރްއާން އުފުލާ ގެންގުޅެ ހެދުމުގަ ކަންތައް ކުރަން ޖެހޭނެ ގޮތް، މިފަދަ ވަރަށް ގިނަ އަދަބުތަކެއް، ރީތި މާތް އަދަބުތަކެއް ދަންނަ ބޭކަލުން ވަނީ ބަޔާން ކުރައްވާފަ. އެހެންވީމާ، މިކަންތައްތައް ތިޔަ ލޮބުވެތި އަޚުންނާ އުޚްތުންނާ ޙިއްޞާކޮށްލުމުގެ މަޤްޞަދުގަ މި ފިލާވަޅު ﷲ ތަޢާލާގެ ވާގިފުޅާއެކީ ކުރިޔަށް ގެންދަން. ކީރިތި ޤުރްއާނުގެ އަދަބުތަކުގެ ތެރޭގަ އެންމެ ފުރަތަމަ ކަމަކަށް މިއޮތީ، ކީރިތި ޤުރްއާން ﷲ ތަޢާލާގެ ވަޖްހުފުޅު އަދައިގެން ކިޔެވުން. މީގެ މުރާދަކީ، ކީރިތި ޤުރްއާން ކިޔަވާ ހިނދުގަ އިޚްލާޞްތެރިވާށޭ. މީ ހަމައެކަނި މިހެން ކިޔަވާލާ ފޮތެއް ނޫނޭ. މީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްޓަކާ އަދާކުރެވޭ އަޅުކަމެއްކަން ހިތްމަތީގަ ބާއްވާށޭ. ކޮންމެ ފަދަ ތަނެއްގަ ޤުރްއާން ކިޔެވި ކަމުގައިވެސް، އެއީ ޖަލްސާއެއްގަ ކިޔެވި ކަމުގައިވެސް، ސްކޫލްގެ ކްލާސްރޫމެއްގަ ކިޔެވި ކަމުގައިވިޔަސް، ނުވަތަ ޔުނިވަރސިޓީގެ ގަޑިއެއްގަ ކިޔެވި ކަމުގައިވިޔަސް، ގޭގަ ކިޔެވި ކަމުގައިވިޔަސް، ކޮންމެ ތަނެއްގަ ކިޔެވިޔަސް ޤުރްއާން ކިޔަވަން ފަށާއިރަށް ހިތްމައްޗަށް ގެންނަން ޖެހޭނެ މި ފަށަނީ އަޅުކަމެކޭ. މި ކިޔަވަނީ، މި ކިޔެވުން ކިޔެވީމާ، މި އަކުރުތައް، މި ކަލިމަތައް، މި ލަފްޒުތައް ކިޔެވީމާ، ކޮންމެ އަކުރަކަށް 10 ސަވާބު ލިބޭނެ. އެހެން އަޅުކަމެއްގެ މަތީގައި މިހިރީ މިކަން ހިތްމަތީގަ ބާއްވައިގެން އަބަދުވެސް ޤުރްއާން ކިޔަވާށޭ. އެހެން ﷲ ތަޢާލާގެ ވަޖްހުފުޅަށްޓަކާ ކިޔެވުމޭ ބުނުމުގެ މާނައަކީ އެއީ ﷲ އަށް ޓަކާ އަދާކުރެވޭ އަޅުކަމެއްގެ ގޮތުގަ ދެކެގެން، ހަމައެކަނި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އަޅުކަމަށް ސަވާބާ ދަރުމަ ދެއްވާނެ ހަމައެކަނި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާކަން ހިތްމަތީ ބާއްވައިގެން ﷲ އަށްޓަކާ ކިޔެވުން. ﷲ އަށްޓަކާ ކިޔެވުން. މީހަކަށް ދެއްކުމަށްޓަކާ ދެއްކުންތެރިކަމުގެ ނިޔަތެއްގައެއް ނޫން، މީހުންގެ ފަރާތުން މަދަޙަޔާ ސަނާ ލިބިގަތުމުގެ ޤަޞްދުގައެއްވެސް ނޫން. ކީރިތި ޤުރްއާން ކިޔަވާއިރު ކިޔަވަން ވާނީ ﷲ އަށްޓަކާ، ސަވާބާ ދަރުމައިން އެދިގެން. އެއީ މި ނުކުތާގެ މުރާދަކީ. އެހެންވީމަ، ގޭގަ މިސާލަކަށް ނުވަތަ ސްކޫލްގަ ވެސް ޤުރްއާން ކިޔަވާއިރުގަ ކިޔަވަން ވާނީ މަންމަމެން ނުވަތަ ބެލެނިވެރިން، ބައްޕަމެން، ޓީޗަރުން ބުނީތީ ބުނާ ކަމެއް ކޮށްލުމުގެ ގަސްދުގައެއް ނޫން. އެ ބުނާ ކަމެއް ކުރާ އިރުގަ ވެސް ހިތްމައްޗަށް އަވަހަށް ގެންނަން ވާނެ މި ނުކުތާ، މި ފަށައިގަންނަނީ އަޅުކަމެކޭ، މި ފަށައިގަންނަނީ އަޅުކަމެކޭ، މި ވަގުތުކޮޅު މި ޤުރްއާން ކިޔެވީމާ ތިމަންނަޔަށް ސަވާބާ ދަރުމަ ލިބޭނެކަން، އެކަން އަވަހަށް ހިތްމައްޗަށް ގެންނަން ވާނެ. އޭރުން ކީރިތި ޤުރްއާނުގެ ކިޔެވުމުގެ ފުރިހަމަ ސަވާބާ ދަރުމަ އެމީހަކަށް ލިބިގެންދާނެ. ކީރިތި ޤުރްއާނުގެ ދެވަނަ އަދަބަކީ، ކީރިތި ޤުރްއާނުގެ މާތްކަމާ މަތިވެރިކަން އަބަދުވެސް ހިތްމަތީ ބޭއްވުން. އަބަދުވެސް ކީރިތި ޤުރުއާން ކިޔަވަން ފަށާއިރަށް ހިތްމައްޗަށް މި ނުކުތާ ގެންނަންވާނެ ލޮބުވެތި އަޚުންނާ އުޚްތުން. މި ކިޔަވަން ފަށައިގަންނަނީ މީ އާދައިގެ ވާހަކަ ފޮތެއް ނޫން، އާދައިގެ ފޮތެއް ނޫން. މީ ހަތް އުޑުމަތިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޖިބްރީލް ޢަލައިހިއްސަލާމް ފޮނުއްވައިގެން އަހަރުމެންގެ މި އުއްމަތުގެ ލޮބުވެތި ނަބިއްޔާ މުޙައްމަދުގެފާނަށް ﷲ ތަޢާލާ ބާވައިލެއްވި އެ އިލާހުގެ ބަސްފުޅުތައް. އެ އިލާހުގެ ބަސްފުޅުތައް މީ ވަރަށް މާތް ބަރަކާތްތެރި ބަސްފުޅުތަކެއް، ކަލިމަތަކެއް. މި ބަސްފުޅުތަކުން، މި އާޔަތްތަކުން އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ހިދާޔަތުގެ މަގު އެބަ ދައްކައިދޭ. މި އާޔަތްތަކުން، މި ކަލިމަތަކުން އަޅުގަނޑުމެންނަށް ޝިފާ އެބަ ލިބިގެންދޭ. އަޅުގަނޑުމެންނަށް ނުރައްކާތެރި ކަންތައްތަކުން، ޖިންނި ޝައިޠާނުންގެ ފަރާތުން، އެސްފިންނާއި މިފަދަ ކަންކަމުން އެބަ ޙިމާޔަތާ ރައްކާތެރިކަން ލިބިގެންދޭ. އެހެން މީ ވަރަށް ބަރަކާތްތެރި މަތިވެރި ފޮތެއް އަޅުގަނޑުމެންގެ އަތުގަ އަޅުގަނޑުމެންނަށް ލިބިފަ މިވަނީ. އެހެންވީމަ، ކީރިތި ޤުރުއާން ކިޔަވާ ކޮންމެ ފަހަރެއްގަ މިކަން ހިތްމަތީގަ ބާއްވަން ވާނެ. އަބަދުވެސް ހިތްމަތީގަ ބާއްވަން ވާނެ. މީ އާދައިގެ ދިވެހި ވާހަކަ ފޮތެއް ނުވަތަ އިނގިރޭސި ވާހަކަ ފޮތެއް ކިޔާކަށެއް ނޫނޭ މި ފެށީ. މި ފަށައިގަންނަނީ ﷲ ތަޢާލާގެ ކަލިމަފުޅު ކިޔަވަންކަން، ﷲ ތަޢާލާގެ ވަޙީ ބަސްފުޅުތައް ކިޔަވަންކަން. އޭރުން މީހާ މި ކަންތައްތައް ހިތްމައްޗަށް ގެނައިމަ ކިހިނެއް ވާނީ؟ އޭގެ ނަތީޖާއަކަށް ވާނީ މީހާ ހަމަހިމޭން ވާން، މީހާ މަޑުމޮޅި ވާން. އެއީ މީގެ ބޭނުމަކީ. ތިންވަނަ އަދަބަކީ، ދެ ޙަދަސުން ޠާހިރުވެގެންވާ ޙާލުގަ ޤުރުއާން ކިޔެވުން. ހިނައިގަންނަން ޖެހޭ ކަމުގަ ވަނީނަމަ ހިނައިގަނެގެން، ވުޟޫ ކުރަން ޖެހިފައިވާ ކަމުގަ ވަނީނަމަ ވުޟޫ ކޮށްގެން ކީރިތި ޤުރުއާން ކިޔެވުން. މީ ޚަތިމުގަ ބީހިގެން ޤުރުއާން ކިޔަވާނަމަ، މުޞްޙަފުގަ ބީހިގެން ޤުރުއާން ކިޔަވާނަމަ، ކޮންމެހެން ވެސް ފުރިހަމަވާން ޖެހޭނެ ކަންތައްތަކެއް. ޚަތިމުގަ އަތް ނުލާ، މުޞްޙަފުގަ އަތް ނުލާ ކިޔެވިދާނެ ވުޟޫ ނެތިވެސް. ދަންނަ ބޭކަލުން ވިދާޅުވާ ގޮތުގަ ވުޟޫ ނެތިވެސް، ކޮންމެސް އެހެން ވަސީލަތަކުން، ޚަތިމުގަ ނުބީހި، ފޯނުން، ޓެބްލެޓުން، މިފަދަ ވަސީލަތަކުން ޤުރުއާން ކިޔެވިދާނެ. މައްސަލައެއް ނޫން ކަމަށް ވިދާޅު، ސަވާބާ ދަރުމަވެސް ލިބޭނެ ކަމަށް ވަނީ. އެހެންވީމަ، ކީރިތި ޤުރުއާން ކިޔަވަން އަޅުގަނޑުމެން ގަސްތު ކުރާ އިރުގަ، އަދި ޓެބްލެޓުން ކިޔެވިޔަސް ނުވަތަ ފޯނުން ކިޔެވިޔަސް، އެންމެ އަދަބުވެރި ގޮތަކީ، ރީތި މާތް ގޮތަކީ ވުޟޫ ކޮށްގެން ކީރިތި ޤުރުއާން ކިޔަވަން އިނުން. އެފަދަ ވަސީލަތަކުން ޤުރުއާން ކިޔަވާއިރުގަ ވުޟޫ ނެތިވެސް ކިޔެވިދާނެ. ކުރިންވެސް ދެންނެވި ފަދައިން މައްސަލައެއް ނޫން. އެކަމަކު އެންމެ ރީތި ގޮތް، އެންމެ އަދަބުވެރި ގޮތް އަޅުގަނޑުމެން އަބަދުވެސް ޚިޔާރު ކުރެވޭތޯ ބަލަންވާނެ ދަތި އުނދަގޫ ކަމަކަށް ނުވާ ކަމުގަ ވަނީނަމަ. ކީރިތި ޤުރުއާން ކިޔެވުމުގެ ހަތަރުވަނަ އަދަބަކީ، ތަނާ ފޭރާން ސާފު ޠާހިރުކޮށް، ދަތް އުނގުޅައިގެން، ވަނދުލައިގެން ޤުރުއާން ކިޔެވުން. ކީރިތި ޤުރުއާން ކިޔަވަން އެ ހުންނަ ތަން، ކީރިތި ޤުރުއާން ކިޔަވަން ހުންނައިރު އެ ލައިގެން ހުންނަ ފޭރާން އެއީ ސާފު ޠާހިރު ތަނަކަށް ވާން ވާނެ، ސާފު ޠާހިރު ފޭރާމަކަށް ވާން ވާނެ. ހަޑި ތަނެއްގަ، ނަޖިސް ތަނެއްގަ ހުރެގެން ކީރިތި ޤުރުއާން ކިޔެވުމަކީ އެއީ ކީރިތި ޤުރުއާނަށް ވެވޭ އިހާނަތްތެރި ޢަމަލެއް. ހަމަ އެގޮތަށް ވަރަށް ހަޑި ދާވެފައިވާ ހެދުމެއްގަ ހުރެގެން ކީރިތި ޤުރުއާން ކިޔެވުމަކީ އެއީވެސް ދަންނަ ބޭކަލުން ވިދާޅުވާ ގޮތުގަ ކީރިތި ޤުރުއާނާ އެކަށީގެންވާ ކަމެއް ނޫނޭ. އެހެންވީމަ ސާފު ޠާހިރު ފޭރާމެއްގަ ހުންނަންވާނީ، ސާފު ތަނެއްގަ ހުންނަންވާނީ، ދެން ދަތް އުނގުޅައިގެން. އަޅުގަނޑުމެންގެ ދޫ ހަރަކާތްކޮށްގެން، އަނގައިގެ ތެރޭގަ ހަރަކާތްކޮށްގެން، އަނގައިގެ ތެރެއިން މި އަޑު މި ނުކުމެގެން ދަނީ ﷲ ތަޢާލާގެ ވަޙީ ބަސްފުޅުގެ އަޑުތައް. އެހެންވީމަ މި އަނގައިގެ ތެރެ ވެސް އަޅުގަނޑުމެން ޖެހޭނެ ދަތް އުނގުޅާ ސާފުކޮށްލަން. ކީރިތި ޤުރުއާން ކިޔަވަން ފަށައިގަންނަ އިރުގަ ދަތް އުނގުޅާ ސިވާކުކޮށް، ދަތް ސާފުކޮށް، އަނގަތެރެ ސާފުކޮށްގެން ކީރިތި ޤުރުއާން ކިޔެވުން އެއީ އެންމެ އަދަބުވެރި ގޮތަކީ. ހަމަ އެފަދައިން ސެންޓު ޖަހައިގެން، އަތަރު ލައިގެން، ހުވަނދު ލައިގެން ކީރިތި ޤުރުއާން ކިޔެވުން އެއީ އަދަބުވެރި ގޮތަކީ. އެއީ މި ފޮތަށްޓަކާ އަޅުގަނޑުމެން އަދާކުރަން ޖެހޭނެ ރީތި އަދަބުތަކަކީ މި ފޮތް ކިޔަވާއިރުގަ. މި ފޮތަށް ޤަދަރު ކުރުމުގެ ގޮތުން، މި ފޮތަށް އިޙްތިރާމް ކުރުމުގެ ގޮތުން އަޅުގަނޑުމެންނަށް އަދާ ކުރެވިދާނެ، ކުރެވިދާނެ ވަރަށް އަދަބުވެރި ކަންތައްތަކެއް މި ހުންނަނީ. ފަސްވަނަ ނުކުތާއަކީ، އަޢޫޒާ ބިސްމި ކިޔައިގެން ޤުރުއާން ކިޔަވަން ފެށުން. ކީރިތި ޤުރުއާން ކިޔަވަން ފަށައިގަންނަ ކޮންމެ ހިނދެއްގަ އަޢޫޒު ކިޔުމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ކީރިތި ޤުރުއާނުގަ އަންގަވާފައިވޭ. فإذا قرأت القرآن فاستعذ بالله من الشيطان الرجيم. ވަރަށް މުހިއްމު ކަމެއް އަޢޫޒު ކިޔުމަކީ. އަޢޫޒުގެ މާނަޔަކީ ކޮބައިތޯ؟ އަޢޫޒަކީ އެއީ ދުޢާއެއް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅުގަނޑުމެން ކުރާ ދުޢާއެއް. އެ ދުޢާގަ އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ރައްކާތެރިކަމަށް މި އެދެނީ ޝައިޠާނާގެ ވަސްވާހުން. އޭނަ މި ކީރިތި ޤުރުއާން ކިޔަވަން އަޅުގަނޑުމެން ގަސްތު ކުރާ އިރަށް އޭނާވެސް އަޅުގަނޑުމެންނަށް ވަސްވާސް ދޭނެ. މި އަޅުކަމުން އަޅުގަނޑުމެން އެއްކިބާ ކުރެވޭތޯ، މަނާ ކުރެވޭތޯ، ދުރު ކުރެވޭތޯ އޭނަ މަސައްކަތް ފަށާނެ. އެހެންވީމަ، އަޢޫޒު މި ކިޔަނީ މި މަޤްޞަދުގަ އޭނަގެ ވަސްވާސްތަކުން ސަލާމަތްވުމަށް. އެހެންވީމަ އަޢޫޒު ކީމަ އެ ދުޢާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އެ ދުޢާ ކޮށްގެން އަޅުގަނޑުމެން މި ފަށައިގަންނަނީ. އޭރުން ޝައިޠާނީ ވަސްވާސްތަކުން އަޅުގަނޑުމެންނަށް ސަލާމަތްވެވޭނެ. ހަމައެގޮތަށް ބިސްމި ވެސް ކިޔައިގެން ބިސްމީގެ އެވާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިސްމުފުޅުތަކުން، ނަންފުޅުތަކުން ބަރަކާތް ލިބިގެން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ވާތްގާ މަދަދު ލިބިގެން އަޅުގަނޑުމެން މި ބަރަކާތްތެރި ފޮތް ކިޔަވަން ވާނެ. އެއީ ރީތި އަދަބުވެރި ގޮތަކީ. ހަވަނަ ނުކުތާއަކީ، ކީރިތި ޤުރުއާނުގެ އަދަބުތަކުގެ ތެރޭގަ ހިމެނޭ ހަވަނަ ނުކުތާއަކީ، އަދަބުވެރި ހައިއަތެއްގަ ހުރެގެން ކީރިތި ޤުރުއާން ކިޔަވަން ހުރުން. ކީރިތި ޤުރުއާން ކިޔަވަން ހުންނަ މީހާ ހުންނަން ވާނީވެސް އިށީނދެގެން ހުރި ކަމުގައިވެސް، އަދި ކޮޅަށް ހުރި ކަމުގައިވެސް، ނުވަތަ އޮށޯވެގެން އޮތް ކަމުގައިވެސް، އެ އޮންނަ ހައިއަތަކީ، އެ އޮންނަ ގޮތަކީ އެއީ އަދަބުވެރި ރީތި ގޮތަކަށް ވާން ވާނެ. މީހެއްގެ ލޮލުގަ އަޅައިގެން، އެ ކީރިތި ޤުރުއާން ކިޔަވަން ހުރި މީހާ ހުރި ގޮތަކުން، މީހެއްގެ ލޮލުގަ އެ މަންޒަރު އަޅައިގެން އެއީ ހާދަ ހަޑި ގޮތެކޭ، ހާދަ ހަޑި ހުތުރު ގޮތަކަށޭ އެ އިނީ އިށީނދެގެން، އެ އޮތީ އޮށޯވެގެން، އެހެން މީހެއްގެ ހިތަށް އަރާފާނެ ފަދަ ހައިއަތެއްގަ ހުރެގެން ކީރިތި ޤުރުއާން ކިޔެވުމަކީ އެއީ ބޭއަދަބީ ކަމެއް. ކީރިތި ޤުރުއާން ކިޔެވިދާނެ އޮށޯވެގެން އޮވެގެން ވެސް، ކޮޅަށް ހުރެގެން ވެސް، އިށީނދެ އިނދެގެން ވެސް. މައްސަލައެއް ނޫން. އެކަމަކު އެ ކޮންމެ ހައިއަތެއްގަ ހުއްޓަސް ހުންނަން ވާނީ އެ ރީތި ގޮތަކަށް. މިހާރު އިށީނދެގެން ވެސް މީހުން ތިބޭ ވަރަށް ހަޑި ގޮތްގޮތަށް، ވަރަށް ހުތުރު، ބަލާލަން ލޮލަށް އުނދަގޫވާ ފަދަ ގޮތަކަށް ހައިއަތަކަށް މީހުން އިށީނދެ ވެސް ތިބޭ. ހަމައެގޮތަށް އޮށޯވެގެން އޮންނައިރުގަވެސް ވަރަށް ރީއްޗަށް ވެސް މީހުން އޮށޯވެގެން ތިބޭ. ވަރަށް ލޮލަށް އުނދަގޫވާ ގޮތަކަށް ވެސް މީހުން އޮށޯވެގެން ތިބޭ. އެހެންވީމަ، މި ގޮތްގޮތަށް އަޅުގަނޑުމެން ތިބެގެން ޤުރުއާން ކިޔަވާއިރުވެސް އެ ހުންނަ ގޮތަކީ، އެ ކޮންމެ ފަދަ ގޮތަކަށް ހުއްޓަސް މި އިށީނދެގެން ނުވަތަ އޮށޯވެގެން ނުވަތަ ކޮޅަށް ހުރި ކަމުގަވެސް އެ ހުންނަ ހައިއަތަކީ އެއީ މީހެއްގެ ލޮލުގަ އަޅާ ނުގަންނަ ފަދަ ރީތި ހައިއަތަކަށް ވާން ވާނެ. އެއީ މި ނުކުތާގައި މި ބުނާ ވާހަކަޔަކީ. އެހެން އަދަބުވެރި ގޮތަކަށް އިށީނދެގެން، އަދަބުވެރި ހައިއަތެއްގަ އޮށޯވެގެން، ނުވަތަ އަދަބުވެރި ގޮތަކަށް ކޮޅަށް ހުރެގެން ކީރިތި ޤުރުއާން ކިޔަވަން ވާނެ. ހަތްވަނަ ނުކުތާއަކީ ޤިބްލައަށް ކުރިމަތިލައިގެން އިނދެ ޤުރުއާން ކިޔެވުން. މިސް ދަންނަ ބޭކަލުން ބަޔާން ކުރައްވާ ނުކުތާ ކީރިތި ޤުރުއާން ކިޔެވުމުގެ އަދަބުތަކުގެ ތެރޭގަ ހިމެނޭ ކަމެކޭ. ކީރިތި ޤުރުއާން ކިޔަވަން ހުންނައިރު ޤިބްލައަށް ކުރިމަތިލައިގެން ހުރެގެން ޤުރުއާން ކިޔެވުމަކީ މީ ރީތި އަދަބެއް. ކީރިތި މި ޤުރުއާން ކިޔެވިދާނެ ޤިބްލައަށް ކުރިމަތި ނުލާ ހުރެގެން ވެސް، އެއްވެސް މައްސަލައެއް ނޫން. ކިޔެވިދާނެ، ސަވާބާ ދަރުމަވެސް ލިބޭނެ. އެކަމަކު އެންމެ ރީތި ގޮތަކީ، އެންމެ އަދަބުވެރި ގޮތަކީ، އެއީ ދަތިކަމަކަށް ނުވާ ކަމުގަ ވަނީނަމަ، ޤިބްލައަށް ކުރިމަތިލައިގެން ހުރެގެން ޤުރުއާން ކިޔެވުން. ބައެއް ފަހަރަށް ބައެއް ގޭގޭގަ މި ޤިބްލައަށް ކުރިމަތިވާ ގޮތަކަށް މި އިށީނދެގެން ހުރުމުގެ މަގު ފަހިވެފައެއް ނޯވެދާނެ. ނުވަތަ ކްލާސް ރޫމުގަ، ސްކޫލްގަ ނުވަތަ ޔުނިވަރސިޓީގަ ކިޔަވާއިރުވެސް އެ ތިބޭ ގޮތަކުން، ގޮނޑިތައް އަތުރާލެވިފަ ގޮތަކުން، ޤިބްލައަށް ކުރިމަތިވާ ގޮތަކަށް ނުތިބެވިދާނެ. މައްސަލައެއް ނޫން. އެކަމަކު، އެ ފުރުސަތު ލިބޭ ވަގުތެއްގަ ޤިބްލައަށް ކުރިމަތިލައިގެން ހުރެގެން ކިޔެވޭތޯ ބަލަންވާނެ. އެއީ ރީތި ގޮތެއް، އެއީ އަދަބުވެރި ގޮތެއް. މުޞްޙަފުން ކިޔެވުން. މުޞްޙަފުން ނުވަތަ ޚަތިމުން ކިޔެވުން މީވެސް ޤުރުއާނުގެ އަދަބުތަކުގެ ތެރޭގަ ބައެއް ދަންނަ ބޭކަލުން ފާހަގަކުރައްވާ ނުކުތާއެއް. ޚަތިމުގަ ވުޟޫ ކޮށްގެން، ޚަތިމް ނަގާގެން، މުޞްޙަފް ނަގާގެން، މުޞްޙަފްގަ ބީހިގެން، މުޞްޙަފަށް ބަލާގެން، ކީރިތި ޤުރުއާން ކިޔެވުމަކީ އެއީ މާތް ގޮތެކޭ. އެނޫން ގޮތްގޮތަށް ވެސް ކީރިތި ޤުރުއާން ކިޔެވިދާނެ. ފޯނުން، ޓެބްލެޓުން، އައިޕެޑުން، މިފަދަ ވަސީލަތަކުން ކިޔަން ވެސް ކިޔެވިދާނެ. ސަވާބާ ދަރުމަ ލިބޭނެ، މައްސަލައެއް ނޫން. އެކަމަކު، ޚަތިމުން ކިޔެވީމާ، މުޞްޙަފުން ކިޔެވީމާ، ވުޟޫ ކޮށްގެން، ޤުރުއާނުގެ މުޞްޙަފަށް އެދޭން ޖެހޭ އިޙްތިރާމާ ޤަދަރު ދީގެން، މުޞްޙަފުގަ ބީހިގެން ކުރެވީމާ، އެކުރެވޭ އިޙްސާސަކީ ތަފާތު އިޙްސާސެއް. ތަފާތު އިޙްސާސެއް. އެހެންވީމާ ދަންނަ ބޭކަލުން ވިދާޅުވަނީ، މި ގޮތަށްވެސް ކިޔެވޭނެ ފުރުޞަތު އޮތްޖެނަމަ، މުޞްޙަފް ނަގާގެން ކިޔަވާށޭ. މިހާރު ބައެއް މީހުންނަށް މިހާރު ގިނަ މީހުން، ގިނަ ފަރާތްތަކުން ގިނަ މީހުން މިހާރު މުޞްޙަފްތައް މުޅިން އެއްކޮށް އެކަހެރިކޮށްލައިފި. ގޭގޭގަވެސް، މިސްކިތްތަކުގައިވެސް މިހާރު ގިނަ ބަޔަކު މުޞްޙަފެއް ނުނަގާ. އެންމެންވެސް ފޯނު ހުޅުވާލައިގެން ކިޔަވަން ތިބޭ. މިސްކިތަށް ގޮސް ބަލާލައިފި ކަމުގައި ވިޔަސް އެންމެންވެސް ފެންނާނީ ފޯނު ނަގައިގެން ކިޔަވަން ތިބޭތަން. ގޭގަވެސް މީހުން ކިޔަވާއިރުގަ އެންމެންވެސް ފޯނުން ކިޔަވާތަން. ޓެބްލެޓުން ފޯނުން ކިޔަވާ މަންޒަރު ފެންނާނީ. މިހާރު ޚަތިމުތައް މުޞްޙަފްތައް މުޅިން އެއްފަރާތްކޮށްލައިފި. ހިރަފުސް އަރާފަ ގޭގޭގަ ހުންނަނީ. އެހެން ހެދުމުގެ ބަދަލުގަ އަޅުގަނޑުމެންނަށް ފަހިވެފައިވާ ކަމުގަ ވަނީ ނަމަ، ވަގުތު އޮވެގެން، ކަންތައްތައް ފަހިވެފައި ކަމުގަ ވަނީ ނަމަ، ވީހާވެސް ގިނައެއްކޮށް ބަލަން ވާނެ މުޞްޙަފް ނަގައިގެން، ވުޟޫ ކޮށްގެން މުޞްޙަފް ނަގައިގެން، މުޞްޙަފްގަ ބީހިގެން، މުޞްޙަފަށް ބަލައިގެން ކިޔެވުން އެއީ މާ ބަރަކާތްތެރި ކަމެއް ކަމަށް ދަންނަ ބޭކަލުން ވިދާޅުވަނީ. ނުވަވަނަ ނުކުތާއަކީ ޤުރުއާން ކިޔަވާއިރު ތަޖްވީދުގެ ހަމަތަކުގެ މަތީން ރީތި ރާގުގަ ޤުރުއާން ކިޔެވުން. ކީރިތި ޤުރުއާން ކިޔެވުމަށްޓަކާ ދަންނަ ބޭކަލުން ވަނީ ތަޖްވީދުގެ އެ ހަމަތަކެއް އަޅުގަނޑުމެންނަށް ބަޔާން ކޮށްދެއްވާފަ. އެއީ ހަގީގަތުގަ ދަންނަ ބޭކަލުން ބަޔާން ކޮށްދެއްވި ހަމަތަކެއް ނޫން. އެއީ މި ކީރިތި ޤުރުއާން ބާވާލެއްވުނު ގޮތް. އެއީ ޖިބްރީލުގެފާނު އެ ހަމަތަކާގެން ވަޑައިގެންނެވި ހަމަތައް. އެއީ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އުއްމަތަށް ދަސްކޮށްދެއްވި ހަމަތައް. އޭގެ ތަފްޞީލުތައް ދަންނަ ބޭކަލުން މި ބަޔާން ކުރައްވަނީ. އެމެ ތަޖްވީދުގެ ބައެއް ބައިތަކަކީ އެ ކޮންމެ މުސްލިމަކުވެސް އުނގެނެން ޖެހޭނެ ބައިތަކެއް، ލާޒިމް ބައިތަކެއް. މިސާލަކަށް، އަކުރުތައް ކިޔާނެ ގޮތް، އަކުރުތަކުގެ މަޚްރަޖު، މީ ކޮންމެ މުސްލިމަކަށްވެސް އެނގުން ލާޒިމު މިންވަރު، އެނގެން ޖެހޭނެ މިންވަރު. އަކުރުތައް ކިޔާނެ ގޮތް. މިސާލަކަށް، ސާ، އަލިފް ބާ ތާ ސާ. ގިނަ މީހުން އެޔަށް މިކިޔަނީ ހަމަ އަލިފް ބާ ތާ ސާއޭ. އެހެން ކީމާ، އެއޮތީ ސާގެ މަޚްރަޖު ނުބައިވެފަ އެދަނީ، ސާގެ އަޑު އެދަނީ ސީނަށް. އޭރުން ސާޔާ ސީން ދެއަކުރަށްވެސް އަޅުގަނޑުމެންނަށް މިދެވެނީ އެއް އަޑެއް. އަލިފް ބާ ތާ ސާ، އަނެއްކާ ފަހުން އައިސް ސީން. އެހެނެއް ނުވާނެ. ކޮންމެ އަކުރަކީ ތަފާތު އަޑެއް. ހަމަ އެގޮތަށް މިސާލަކަށް ޙާ އަދި ހާ، ޙާ، ހާ. ބައެއް މީހުން ކިޔަވާއިރުގަ މި ދެ އަކުރުގެ ވެސް އެއްވެސް ތަފާތެއް ފާހަގައެއް ނުވާނެ. ޙާޔަށްވެސް ހާ ކިޔަމުންދާނެ. އެހެންވެ އެއީ ވަރަށް ބޮޑު މައްސަލައެއް. އެއީ ވަރަށް ބޮޑު މައްސަލައެއް. އެއީ ކީރިތި ޤުރުއާނުގެ މާނަވެސް ބަދަލުވެދާނެ ކަމެއް އެގޮތަށް ބައެއް ފަހަރު އެ ދިމާވާ ގޮތަކުން. މާނަވެސް ބަދަލުވެދާނެ. އެހެންވީމަ ވަރަށް ނުރައްކާތެރި މައްސަލައެއް ހަގީގަތުގަ މީ އަކުރުގެ، އަކުރުތައް މަޚްރަޖުން ނުކިޔުމަކީ. އެހެން މި މިންވަރަކީ މީ ކޮންމެ މީހަކުވެސް ކޮންމެ މުސްލިމަކުވެސް ދަސްކުރަން ޖެހޭނެ މިންވަރު. އެހެންވީމަ މި މިންވަރު އަޅުގަނޑުމެން ޖެހޭނެ ދަސްކުރަން އަކުރުތަކުގެ މަޚްރަޖު. ކީރިތި ޤުރުއާން ކިޔެވުމުގަ މީހުންނަށް ޖެހޭ ބޮޑެތި ކުށްތައް، ލަޙްނު ޖަލީއޭ މި ކިޔާ ބައި، މި ހަމަ ކޮންމެ މުސްލިމަކަށްވެސް އެނގެން ޖެހޭނެ. އަކުރު ބަދަލުވުން، ފިލި ބަދަލު ކުރުން، ފިލި ސުކުން، މި އެއްޗެހި، މިކަންކަމަކީ މީ މާނަ އޮޅިދާނެ، މާނަ ބަދަލުވެދާނެ ކަންކަން. އެހެންވެ މި މިންވަރު ކޮންމެ މުސްލިމަކުވެސް އުނގެނެން ޖެހޭނެ. ދެން ރީތި ރާގުގަ ކިޔަވަން ވާނެ. ކޮންމެ މީހަކަށްވެސް ލިބިފައިވާނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޑެއް ދެއްވާފައިވޭ. އެހެން އެމީހަކަށް ކިޔެވޭ، އެކި މީހުންނަށް ކިޔެވޭނީ އެކި އަޑުތަކުން، އެކި ރާގުތަކަށް. އެގޮތަށް ކިޔަވާއިރުގަ އެމީހަކަށް ކިޔެވޭ އެންމެ ރީތި އަޑަކުން، ރީތި ރާގެއްގަ ކިޔަވަން ވާނެ. މިހާރު ބައެއް މީހުން ބައެއް ފަހަރު ވަރަށް ރީއްޗަށް ކިޔަވާލާނެ. އަނެއްބައި ފަހަރު ވަރަށް ފަރުވާކުޑަކޮށް ކިޔަވާލާނެ. އެހެން ހަދައިގެން ނުވާނެ. އަބަދުވެސް ކީރިތި ޤުރުއާން ކިޔަވަން ފަށާއިރު އެމީހަކަށް ކިޔެވޭ އެންމެ ރީތި ރާގުން، ރީތި އަޑު ނެރެގެން ތަޖްވީދު މަގުން ކިޔެވޭތޯ ބަލަން ވާނެ. އާޔަތްތައް ނިމޭ ތަންތަނަށް ވަޤުފް ކުރަމުން ކިޔެވުން. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކީރިތި ޤުރުއާން ކިޔަވާ ވިދާޅުވާ އިރުގަ އެކަލޭގެފާނު މިގޮތަށް ކަންތައް ކުރައްވާ ކަމަށް ޙަދީޘްތަކުގަ އައިސްފަވާނެ. ކޮންމެ އާޔަތެއް ނިމުނީމާ އެތަނަކަށް އެކަލޭގެފާނު ވަޤުފް ކުރައްވާ. މިސާލަކަށް، الحمد لله رب العالمين، އެތަނަށް ވަޤުފް ކުރައްވާފަ، الرحمن الرحيم، އެގޮތަށް ވަޤުފް ކުރައްވާފަ. އެހެންވެ، އާޔަތްތައް ނިމޭ ތަންތަނަށް ވަޤުފް ކުރައްވަމުން އެކަލޭގެފާނު ކިޔަވާ ވިދާޅުވާ ކަމަށް ޙަދީޘްތަކުގަ އައިސްފަވާނެ. އެހެންވެ، އަދަބުވެރި ގޮތަކީ، ރީތި ގޮތަކީ މިގޮތަށް ކިޔެވުން. ގުޅުވައިގެން، އާޔަތްތައް ގުޅުވައިގެން ކިޔެވުމަކީ ވެސް މައްސަލައެއް ނޫން. މައްސަލައެއް ނޫން. އެކަމަކު، މީގެ އެންމެ ސުންނަތާ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތާ ގާތް ގޮތަކީ، ނިންމަމުން އާޔަތެއް ނިމުނީމާ އެތަނަކަށް ވަޤުފް ކުރަމުން ކިޔަވަމުން ގެންދިޔުން. 11 ވަނަ ނުކުތާއަކީ، ރަޙްމަތުގެ އާޔަތްތައް ކިޔަވާ ހިނދު ރަޙްމަތަށް އެދި ދުޢާ ކުރުން. އަޅުގަނޑުމެންނަށް ކީރިތި ޤުރުއާނުގެ މާނަ ބަލަމުން، މާނަ އެނގޭ ކަމުގަ ވަނީނަމަ، އެފަދަ ރަޙްމަތުގެ އާޔަތެއް އަޅުގަނޑުމެން ކިޔަވާ ހިނދުގަ ރަޙްމަތަށް އެދި، އެ އާޔަތުގަ އެ ބަޔާން ކުރާ ކަމެއް، އެ ކަމެއް ލިބުމަށް އެދި، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ރަޙްމަތަށް އެދި ދުޢާ ކުރުމަކީ އެއީ ދަންނަ ބޭކަލުން ބަޔާން ކުރައްވާ ނުކުތާއެއް މި ބާބުގަ. ކީރިތި ޤުރުއާން ކިޔެވުމުގެ އަދަބުތަކުގެ ތެރޭގަ ހިމެނޭ ކަމެކޭ، ރަޙްމަތުގެ އާޔަތެއް ކިޔަވައިފި ކަމުގަ ވަނީނަމަ، އެ ރަޙްމަތަކަށް އެދި ދުޢާ ކުރުން. 12 ވަނަ ނުކުތާއަކަށް މިއޮތީ ޢަޒާބުގެ އާޔަތެއް ކިޔަވާ ހިނދު ޢަޒާބުން ރައްކާތެރިކަމަށް އެދި ދުޢާ ކުރުން. މީވެސް ހަމަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުން ވާރިދުވެގެން އައިސްފައިވާ ކަންކަމަކީ މީ ޢަޒާބުގެ އާޔަތެއް ކީރިތި ޤުރުއާނުގެ ސޫރަތަކުން ކިޔަވައިފި ކަމުގަ ވަނީނަމަ، އެ ޢަޒާބަކުން ރައްކާތެރިކަން ސަލާމަތްކޮށްދެއްވުމަށް އެދި ދުޢާ ކުރުމަށް ފަހުގަ ކިޔެވުން ކުރިއަށް ގެންދިޔުން. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ކީރިތި ޤުރުއާނުގެ މާނަ އެނގޭ ކަމުގަ ވަނީނަމަ، ނުވަތަ މާނަ ބަލަމުން ކިޔަވަމުންދާ ހިނދުގަ މިފަދަ އާޔަތެއް އައިސްފި ކަމުގަ ވަނީނަމަ، ޢަޒާބުން ރައްކާތެރިކަމަށް އެދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ދުޢާ ކުރުމަށްފަހުގަ ދެން ކިޔެވުން ކުރިއަށް ގެންދާނެ. 13 ވަނަ ނުކުތާއަކީ ކީރިތި ޤުރުއާން ކިޔަވާ ހިނދު ރޮއެ ހެދުން. މީ ވަރަށް އަސަރުގަދަ ފޮތެއް. ވަރަށް ގިނަ ވާހަކަތަކެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފައިވާ ފޮތެއް. އެކިއެކި އުއްމަތްތަކަށް، އެކިއެކި މީހުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވި ގަދަފަދަ ޢަޒާބުގެ ވާހަކަ. ﷲ ތަޢާލާގެ ޢަޒާބުގެ ގޯތި ޖަހަންނަމާގެ ގަދަފަދަ ޢަޒާބުތަކުގެ ވާހަކަ. އެ އިލާހަށް ނުކިޔަމަންތެރިވާ އަޅުތަކުންނަށް އެ އިލާހު ވަޢުދު ކުރައްވާފައިވާ ގަދަފަދަ ޢަޒާބުގެ ވާހަކަތައް. އެހެން މިފަދަ ވާހަކަތަކެއް ކީރިތި ޤުރުއާނުގަ ވަރަށް ގިނަ އާޔަތްތަކުގަ ބަޔާންވެފައިވޭ. އެހެންވީމަ، ފާފަވެރިންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބައިމީހުން ތައުބާ ނުވާ ކަމުގަ ވަނީނަމަ، އެބައިމީހުންނަށް ހުރި އިހާނަތްތެރި ވޭންދެނިވި ޢަޒާބުގެ ވާހަކަތައް. އެހެން މިފަދަ އާޔަތްތައް އަޅުގަނޑުމެން ކިޔަވާއިރުގަ އަޅުގަނޑުމެން އޭގެ މާނަ އެނގޭ ކަމުގަ ވަނީނަމަ، އެ ކަންކަމާ މެދުގަ ބިރުވެތިވެ، އެ ކުރެވިފައިވާ ފާފަތަކާ މެދު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބިރުވެތިވެ، އެފަދަ ގަދަފަދަ ޢަޒާބެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހަކަށް ދެއްވަފާނެ ކަމަށްޓަކާ އެކަމާ ބިރުވެތިވެ ރޮއެ ހެދުމަކީ އެއީ މީ ސުންނަތުން ސާބިތުވާ ކަމެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކީރިތި ޤުރުއާން އެއްފަހަރެއްގަ ކިޔުއްވި ހިނދުގަ އެކަލޭގެފާނު ވަރަށް ގަދަޔަށް ކީރިތި ކުރެއްވި ކަމަށް ޙަދީޘްތަކުގަ ރިވާވެގެން އައިސްފަ. އެކި ފަހަރު މަތި އެކަލޭގެފާނު އެކި އެކި ޞަޙާބީން އެކަލޭގެފާނުގެ އަރިހުން މިކަން އެކަލޭގެފާނު ކީރިތި ކުރައްވާ ކަމަށް ނަޤުލު ކުރައްވާފައިވޭ. އެހެންވެ މިވެސް ކީރިތި ޤުރުއާން ކިޔެވުމުގެ އަދަބުތަކުގެ ތެރޭގަ ހިމެނޭ ކަމެއް ކަމަށް ދަންނަ ބޭކަލުން ބަޔާން ކުރައްވާ ކަމެއް ކީރިތި ޤުރުއާން ކިޔަވާ ހިނދުގަ ރޮއެ ހެދުމަކީ. ކީރިތި ޤުރުއާނަށް ޢަމަލު ކުރުން. މީ ހަމައެކަނި އަޅުގަނޑުމެން ކިޔާލަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވައިލެއްވި ފޮތެއް ނޫން. މި ފޮތް ކިޔެވުމާ އެކީގަ މި ފޮތުގެ މިވާ ކަންކަމާ އެއްގޮތަށް އަޅުގަނޑުމެން ޖެހޭނެ ޢަމަލުވެސް ކުރަން. އެހެންވެ އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެން މި ދުނިޔެ މަތީގަ މި ވޭތުކުރާ ކުޑަ ދުވަސްކޮޅުގެ ތެރޭގަ އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އުޚްރަވީ ދަރުބާރަށް އަޅުގަނޑުމެން ދަތުރުކުރުމުގެ ކުރީގަ މި ހޭދަކުރާ މި ވަގުތުކޮޅުގެ ތެރޭގަ އަޅުގަނޑުމެން އުޅެންވާނެ ގޮތް، އަޅުގަނޑުމެން އުޅެގެން ނުވާނެ ގޮތް މި ފޮތުން އަޅުގަނޑުމެންނަށް އެބަ އަންގައިދޭ. އެހެންވީމަ މި ފޮތަކީ އަޅުގަނޑުމެންގެ ބާއްޖަވެރިކަން، އުޚްރަވީ ޙަޔާތުގެ ބާއްޖަވެރިކަން ކަމާ ގުޅިފައިވާ ފޮތެއް. މި ފޮތާ އެއްގޮތަށް އަޅުގަނޑުމެންނަށް ޢަމަލު ކުރެވިއްޖެ ކަމުގަ ވަނީނަމަ، އަޅުގަނޑުމެންނަކީ ދިންނަވާ ނަޞީބު ލިބޭނެ ބައެއް އުޚްރަވީ ޙަޔާތުގަ. އަދި ހަމައެއާއެކު ދުނިޔަވީ ޙަޔާތުގަވެސް އަޅުގަނޑުމެން މި ހޭދަކުރާ ކުޑަ ވަގުތުކޮޅު އެއީ ބާއްޖަވެރި ވަގުތުކޮޅަކަށް އަޅުގަނޑުމެންނަށް ހެދޭނެ މަގު، ހެދޭނެ ގޮތްތައް މި ފޮތް އަޅުގަނޑުމެންނަށް ދަސްކޮށްދޭ. އެހެންވީމަ، މީ ހަމައެކަނި ކިޔެވުމަށްޓަކާ ﷲ ތަޢާލާ ބާވައިލެއްވި ފޮތެއް ނޫން. މި ފޮތް ކިޔެވުމާ އެކީގަ އަޅުގަނޑުމެން ޖެހޭނެ މި ފޮތުގަ މިވާ ކަންތައްތަކާ އެއްގޮތަށް ޢަމަލު ކުރެވޭތޯވެސް އަޅުގަނޑުމެން ބަލަން ޖެހޭނެ. ކީރިތި ޤުރުއާނުގެ 15 ވަނަ އަދަބަކީ ކީރިތި ޤުރުއާނުގެ އަޚްލާގުން ޒީނަތްތެރިވުން. މަކާރިމުލް އަޚްލާގުގެ ރީތި އަދަބުވެރި ސިފަތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ފޮތުގަ ބަޔާން ކުރައްވާފައިވޭ. ތެދުވެރިކަން، އަމާނާތްތެރިކަން، ކެތްތެރިވުން، ދުލަށް ރައްކާތެރިވުން، ލޮލަށް ރައްކާތެރިވުން، މިފަދަ ވަރަށް ގިނަ ސުލޫކީ، އަޚްލާގީ، މަކާރިމުލް އަޚްލާގުގެ ސިފަތައް މި ކީރިތި ޤުރުއާން އަޅުގަނޑުމެންނަށް ދަސްކޮށްދޭ. އެހެންވެ، މި އާޔަތްތައް އަޅުގަނޑުމެން ކިޔެވުމާ އެކީގަ މިފަދަ ރީތި މަކާރިމުލް އަޚްލާގުގެ ސިފަތަކުން ވެސް އަޅުގަނޑުމެން ވާނެ އަޅުގަނޑުމެންގެ މި ނަފްސުތައް ޒީނަތްތެރިކޮށްލަން. 16 ވަނަ ނުކުތާ ކީރިތި ޤުރުއާން ހިތުދަސްކުރަން މަސައްކަތްކުރުން. އަބަދުވެސް މަސައްކަތް ކުރަންވާނެ ﷲ ތަޢާލާގެ މި ކަލާމްފުޅުން އާޔަތްތަކެއް ކޮންމެ ދުވަހަކުވެސް ދަސްކުރެވޭތޯ ބަލަންވާނެ. މިހާރު އަޅުގަނޑުމެންނަށް ގިނައިން މި ވާގޮތަކީ ސްކޫލްގަ އުޅޭއިރުގަ ސްކޫލްގެ މުގައްރަރުން މަޖުބޫރު ކުރާތީވެ ދަސްކުރާން ސްކޫލް ދުވަސްވަރު. ނުވަތަ ޔުނިވަރސިޓީގަ މި ދީނީ ކޯހެއް ހަދާ އިރުގަ އެ ކޯސް ބައެއް ފޮތްތައް ދަސްކުރަން ލާޒިމް ކުރާތީވެ ދަސްކޮށްފާނެ. އެހާ ހިސާބުން ދެން ގިނަ ބަޔަކު ދަހެއް ނުކުރާނެ. ކޯސް ނިމުނީމަ ނުވަތަ ސްކޫލް ނިމުނީމަ ދަސްކުރުން ހުއްޓާލާ. އެހެން ވެގެން ނުވާނެ. އަބަދުވެސް ޙަޔާތުގަ އަބަދުވެސް މަސައްކަތް ކުރަންވާނެ. ކޮންމެ ފަދަ މަޤާމެއްގަ، ކޮންމެ ފަދަ މަރުޙަލާއެއްގަ މީހަކު ވިކަމުގަ ވިޔަސް، އަބަދުވެސް ﷲ ތަޢާލާގެ ކަލާމްފުޅުން އާޔަތްތަކެއް ދަސްކުރެވޭތޯ ބަލަންވާނެ. އަޅުގަނޑުމެންގެ މި ހިތުގަ ވީހާވެސް ގިނަ އާޔަތްތަކެއް ކަނޑާ ނަގާ ބިންވަޅު ނެގިފަ އަޅުގަނޑުމެންގެ ސިކުނޑީގަ އެ އާޔަތްތައް ހަރުލެއްވޭތޯ އަޅުގަނޑުމެން ބަލަންވާނެ. މިވެސް ކީރިތި ޤުރުއާނުގެ އަދަބުތަކުގެ ތެރޭގަ ދަންނަ ބޭކަލުން ފާހަގަކުރައްވާ ނުކުތާއެއް. ކީރިތި ޤުރުއާނުގެ އާޔަތްތަކާމެދު ވިސްނާ ފިކުރު ހިންގުން. ﷲ ތަޢާލާ މި ފޮތް ބާވައިލެއްވި މަޤްޞަދަކީ، މި ފޮތާ އެއްގޮތަށް އަޅުގަނޑުމެން ޢަމަލު ކުރުން. ޢަމަލު ކުރެވޭނީ މި ފޮތާމެދު އަޅުގަނޑުމެން ވިސްނާގެން، ފިކުރުކޮށްގެން، ތަދައްބުރުކޮށްގެން. كتاب أنزلناه إليك مبارك ليدبروا آياته. ވަރަށް ގިނަ ވާހަކަތަކެއް، ވަރަށް ގިނަ ޒާތްޒާތުގެ ބާވަތްތަކުގެ ވާހަކަތައް، ސައިންޓިފިކް ވާހަކަތައް، ތާރީޚީ ވާހަކަތައް، މިފަދަ ވަރަށް ގިނަ ވާހަކަތަކެއް މި ފޮތުގަ ބަޔާންވެފައިވޭ. މި އާޔަތްތައް އަޅުގަނޑުމެން ކިޔެވުމުން، މީގެ މާނަ ބަލަމުން، މިއާމެދު ވިސްނާ ފިކުރު ހިންގީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަޢުރިފާވެގެންދާނެ. ﷲ ތަޢާލާގެ ކަށަކުޅަދުންވަންތަކަން، އެ އިލާހުގެ ޚަލްޤު ކުރެއްވުމުގެ ފުރިހަމަކަން، މިފަދަ ވަރަށް ގިނަ ކަންކަން އެމީހަކަށް އެނގިގެންދާނެ. އެމީހެއްގެ އީމާންކަން ހަރުދަނާވެގެންދާނެ، ވަރުގަދަވެގެންދާނެ، ކީރިތި ޤުރުއާނުގެ އާޔަތްތަކާ މެދު ވިސްނާ ފިކުރު ހިންގީމަ. ވަރަށް މުހިއްމު ކަމެއް. އަޅުގަނޑުމެން ކީރިތި ޤުރުއާން ކިޔަވާއިރުގަ މާނަ ނޭނގޭ ކަމުގަ ވިޔަސް މާނަ ބެލޭނެ ވަރަށް ގިނަ ވަސީލަތްތައް މިހާރު އެބަހުރި، ތަރުޖަމާތައް އެބަހުރި. އެހެންވީމަ އަޅުގަނޑުމެންގެ ޙަޔާތުން މިސާލަކަށް ކޮންމެ ދުވަހަކުވެސް މިސާލަކަށް 5 މިނެޓު ނުވަތަ 10 މިނެޓު ކީރިތި ޤުރުއާނުގެ މާނަ ބަލާލާ، މާނަ ބަލާލާ އެއާމެދު ވިސްނަން އަޅުގަނޑުމެންނަށް ވަގުތުކޮޅެއް ހުސްކުރެވިދާނެ. ނުވަތަ ކޮންމެ ދުވަހަކު ނުވާ ކަމަކަށް ވަނީ ހަފްތާއަކު އެއްފަހަރު ނަމަވެސް ކީރިތި ޤުރުއާން މާނަ ބަލާލަން، ކީރިތި ޤުރުއާނުގެ މާނަ ބަލާލަން އަޅުގަނޑުމެންނަށް 15 ވަރަކަށް މިނެޓް ހަފްތާއަކު އެއްފަހަރު ހޭދަކުރެވިއްޖެ ކަމުގަ ވަނީނަމަވެސް އޭގެން އަޅުގަނޑުމެންނަށް ގިނަ މަންފާތަކެއް ކުރާނެ، ގިނަ މަޢުލޫމާތުތަކެއް ލިބިގެންދާނެ. އޭގެ ސަބަބުން އޭގެ ނަތީޖާއަކަށް ވާނީ އެމީހެއްގެ އީމާންތެރިކަން ވަރުގަދަވެގެންދާނެ، ﷲ ތަޢާލާއާ މެދު އެމީހަކަށް އޮންނަ ޔަޤީންކަން އިތުރުވެގެންދާނެ، ވަރުގަދަވެގެންދާނެ. ކީރިތި ޤުރުއާން ކިޔެވުމުގެ އަދަބުތަކުގެ ތެރޭގަ ހިމެނޭ ކަމެއް މި ޚަތިމް ކުރުމަށް ފަހު އަލުން ކިޔަވަން ފަށާފަ ބޭއްވުން. ޚަތިމެއް ނިންމާލާފަ، ސޫރަތުން ނާސްގެ ފަހު އާޔަތާ ހަމަޔަށް ނިންމާލާފަ ބާއްވާނީއެއްނޫން. އޭގެ ބަދަލުގަ ނިންމާލުމާ އެކީގަ އަނެއްކާވެސް އާ ޚަތިމެއް ކުރުމަށް ނިޔަތްގަނެގެން ފާތިޙާ ސޫރަތުން ފަށާފަ ބަޤަރާއިން ވެސް ތަންކޮޅެއް ކިޔަވާލާފަ ބާއްވާށޭ. ދަންނަ ބޭކަލުން ވިދާޅުވަނީ. މީގެ ޙިކްމަތެއްކަމަށް އެބޭކަލުން ވިދާޅުވަނީ އެއީ ނިންމާލާފަ އާ ޚަތިމެއް ނުފަށާ ބޭއްވީމަ ދެން އެ ނުފެށި އޮވެދާނެ އެތައް ދުވަހެއް ވަންދެން އެ ޢަޒުމެއް ނެތި. އެކަމަކު ނިންމާލާ ވަގުތުގަ އެ ލިބޭ އުފާވެރިކަން، އެ ބަރަކާތާ އެކީގަ ހަމަ އެވަގުތުކޮޅެއް ތެރޭގަ އާ ޚަތިމެއް ކުރަން ނިޔަތްގަނެ ޢަޒުމް ކަނޑައަޅައިގެން ފެށީމަ، އެއޮތީ އަނެއްކާވެސް އާ މަޝްރޫޢެއް ފެށިފައި. ދެން އެ ބަރަކާތާ އެކީގަ އަނެއްކާވެސް ދެވަނަ ޚަތިމް ނުވަތަ ތިންވަނަ ޚަތިމް ކުރުމުގެ ޝައުގުވެރިކަން ހުންނާނެ. އެހެން ނުފަށާ ބާއްވައިފި ނަމަ، އެ އޮވެދާނެ ދެން އެތައް ޒަމާންތަކެއް ވަންދެން، އެތައް ދުވަހެއް ވަންދެން ނުފެށި. އެހެން އަޅުކަމެއްގެ މަތީގަ ދެމިހުރެވޭނެ ގޮތެކޭ ފަށާފަ ބޭއްވުމަކީ. ފަށާފަ ބޭއްވުމަކީ. އެހެންވީމަ ޚަތިމެއް ކުރުމާ އެކީގަ އާ ޚަތިމެއް ކުރަން ޢަޒުމް ކަނޑައަޅައިގެން ހަމަ ފާތިޙާ ސޫރަތުން ފަށައިގެން ސޫރަތުލް ބަޤަރާއިން ވެސް ތަންކޮޅެއް ކިޔަވާލާފަ ބާއްވާށޭ. އެހެންވީމަ އަބަދުވެސް ހުރިހާ ބޭފުޅުން ވެސް ޚަތިމެއް ކުރުމާ އެކީގަ މިގޮތަށް ޢަޒުމް ކަނޑައަޅައިގެން ކިޔަވާފަ ބާއްވާނެ. 19 ވަނަ އަދަބަކީ ކީރިތި ޤުރުއާން ކިޔެވޭ އަޑު އިވޭ ހިނދު ކަނުލާ އަޑުއެހުން. ކޮންމެ ފަދަ ގޮތަކަށް އަޑުއިވުނު ކަމުގަ ވިޔަސް، މިސާލަކަށް ޓީވީން އަޑު އިވިދާނެ ނުވަތަ ކްލާސްރޫމްގަ ކުއްޖަކު ކިޔަވާ އަޑު އިވިދާނެ. އެގޮތަށް ނުވަތަ ޖަލްސާއެއްގަ ކިޔަވާ އަޑު އިވިދާނެ. އިވުނީމަ ކީރިތި ޤުރުއާނަށް އެ ޙައްޤުވާ އެ އިޙްތިރާމާ ޤަދަރު ދޭން ޖެހޭނެ. މިހާރު ވާ ގޮތަކީ ގޭގަ ޓީވީން ޤުރުއާން ޖައްސާފަ ހުރެދާނެ. އެކަކުވެސް އަޑެއް ނާހާނެ. ހަޅޭލަވާ މީހުން ހަޅޭލަވާނެ، ސަކަރާތް ޖަހާ މީހުން ސަކަރާތް ޖަހާނެ. ޖަލްސާގަވެސް ކީރިތި ޤުރުއާން ކިޔަވަމުން ދާއިރުގަ ވާހަކަ ދައްކާ މީހުން ވާހަކަ ދައްކަން ތިބެދާނެ. ކްލާސްރޫމްތަކުގައިވެސް ކުއްޖަކު ލައްވާ ޓީޗަރަކު ކިޔުއްވަމުން ގެންދާއިރުގަ އެހެން ކުދިން އަޑެއް ނާހާ ސަކަރާތް ޖެހުމުގަ މިތިބެނީ. އެހެންވެގެން ނުވާނެ. ކީރިތި ޤުރުއާނުގެ އަޑު އިވުމާ އެކީގަ އެ އަޑު އިވޭ އެންމެންގެ ފަރާތުން ހަމަހިމޭންކަން ފެންނަންވާނެ. އެއީ މި ކީރިތި ޤުރުއާނަށް ކުރެވޭ އިޙްތިރާމް، ދެވޭ ޤަދަރު. އެ އިޙްތިރާމް ކުރުމުގެ ގޮތުން ކީރިތި ޤުރުއާން ކިޔެވޭ އަޑު އިވޭއިރު އެމީހަކު ޖެހޭނެ އެ އަޑުއަހަން، ސަކަރާތް ޖެހެން ހުއްޓާލަން ވާނެ. އެހެންވީމަ ޓީޗަރުން މި ޤުރުއާން ގަޑިތަކުގަ ސްކޫލްތަކުގަ ކިޔަވައިދޭއިރުވެސް އެހެން ޓީޗަރުންނަށް ފާހަގަވާން ޖެހޭނެ. ޤުރުއާން ގަޑީގެ މި ކްލާސް ކުދިން ހާދަ ބަސްއަހައޭ، ހާދަ މަޑުންނޭ ތިބެނީ. މި ކީއްވެގެންވާ ކަމެއް ހެއްޔޭ؟ އެހެން ގަޑިތަކުގަ މިކުދިން ހާދަ އަޑުގަދައޭ. މިސާލަކަށް، މުސްލިމް، ޣައިރު މުސްލިމް ޓީޗަރަކު މިހެން މި ބުނަނީ. އޭނައަކަށް މީ ކޮން ގަޑިއެއްކަން މިސާލަކަށް ނޭނގޭ. ބުނީމަ އަޅުގަނޑުމެންނަށް ބުނެވޭނެ، އޭރުން ބުނެވޭނެ. އެއީ އެކުދިން އެ ކިޔަވަން ތިބީ ޤުރުއާނެއް، ޤުރުއާން ގަޑިއެއް. އެހެންވީމަ އެކުދިން ޤުރުއާނަށް ރެސްޕެކްޓް ކުރާތީވެ، ޤުރުއާނަށް އިޙްތިރާމާ ޤަދަރު ކުރާތީވެ، ޤުރުއާން ގަޑީގަ އެ ކްލާސް، އެ ހަލަބޮލި ކްލާސް، އެހާ އަޑުމަޑި. އެ މިންވަރަށް ހުރިހާ ކުދިން ވެސް ޖެހޭނެ މި ކީރިތި ޤުރުއާނަށް އިޙްތިރާމާ ޤަދަރު ކުރަން. އަދި އެނޫން ފަރާތްތަކުން ވެސް އެކި އެކި ތަންތަނުގަ ކީރިތި ޤުރުއާން ކިޔެވޭ އަޑު އިވޭއިރުގަ މި ޤަދަރު، މި އިޙްތިރާމް ކީރިތި ޤުރުއާނަށް ދޭންވާނެ. ގޭގަ ވެސް ޤުރުއާން ޓީވީން ޖަހައިފި ނަމަ، ދެން ގޭގެ މީހުން މައިތިރިވާން ޖެހޭނެ، މަޑުވެލަން ޖެހޭނެ، ހަމަހިމޭން ވާން ޖެހޭނެ. ޖަލްސާއެއްގަ ވެސް ކީރިތި ޤުރުއާން ކިޔެވޭ ވަގުތުގަ އެންމެން ތިބެން ވާނީ މަޑުމައިތިރިވެގެން ހަމަހިމޭންކަމާ އެކީގަ ކީރިތި ޤުރުއާން ކިޔަވަން. އެއީ އަދަބުވެރި ގޮތަކީ. އެނޫން ކަންތައްތައް ކުރެވޭ ކަމުގަ ވަނީނަމަ، ވާހަކަ ދައްކާ މީހުން ވާހަކަ ދައްކަން، ހީ ސަމާސާ ކުރާ މީހުން ހީ ސަމާސާ ކުރާ މީހުން، ދުވެ ފުންމާދާ މީހުން ދުވެ ހަދަމުން. އޭރުން މި އެއްވެސް އެއްޗަކަށް ނުވޭ. އޭރުން މި އިވޭ އަޑު، މި އެއްވެސް އިޙްތިރާމެއް، ޤަދަރެއް، ޝައުގެއް ނެތް އެއްޗަކަށް މިވަނީ. އެހެންވެގެނެއް ނުވާނެ. ﷲ ތަޢާލާ ކަލާމްފުޅާ މެދު އެފަދަ ގޮތަކަށް އަޅުގަނޑުމެން ކަންތައް ކޮށްގެން ނުވާނެ. ކީރިތި ޤުރުއާން އުފުލާ ހެދުމުގަ އިޙްތިރާމާ ޤަދަރާ އެކީގަ އުފުލާ ހެދުން. ކީރިތި ޤުރުއާން އަޅުގަނޑުމެން އެކި ތަންތަނަށް އުފުލައިގެން ގެންދާ އިރުގަ އިޙްތިރާމާ އެކީގަ އުފުލާ ހަދަން ވާނެ. އެހެން އާދައިގެ ފޮތެއް އުފުލާ ފަދައިން އަޅުގަނޑުމެން އަތްތިރި ކޮށްގެން އެގޮތަށް އުފުލައިގެން ދިޔައިމަ އެއްވެސް އިޙްތިރާމެއް ޤަދަރެއް ނެތް ގޮތުގަ އެ ގެންދެވެން. އޭގެ ބަދަލުގަ އަޅުގަނޑުމެން އިޙްތިރާމާ އެކީގަ މެޔާ ކައިރިކޮށްގެން ކަނާތުން އުފުލައިގެން މި ގެންދިޔުން. އެއީ ކީރިތި ޤުރުއާނަށް ދެވޭ ޤަދަރު. ކީރިތި ޤުރުއާނަށް އެމީހެއްގެ ހިތުގަ އޮތް އިޙްތިރާމް އަންގައިދޭނެ ކަމެއް. އެހެން މި ކީރިތި ޤުރުއާން އުފުލާ ހެދުމުގައި ވެސް އަޅުގަނޑުމެން ސަމާލުކަން ދޭން ޖެހޭނެ. އުފުލާއިރުގަ އެ އުފުލައިގެން އެ ގެންދާ ގޮތް، އެ ގޮތް އަޅުގަނޑުމެންނަށް އެހެން މީހުންނަށް އެބަ ދައްކުވައިދޭ އެމީހެއްގެ ހިތުގަ މި ފޮތަށް އޮތް ޤަދަރު އިޙްތިރާމް ދައްކުވައިދޭނެ ކަމެއް. އެހެން އާދައިގެ ފޮތެއް އުފުލައިގެން ދާހެން އަޅުގަނޑުމެން އުފުލައިގެން ގެންގޮސްގެން ނުވާނެ. އަތްތިރިކޮށްގެން ނުވަތަ ފޮތް އަނބުރަމުން ކުރިން ކުދިން ގެންދާހެން އެފަދަ ގޮތަކަށް މި ފޮތް އަޅުގަނޑުމެން ގެންގުޅެގެން ނުވާނެ. ކީރިތި ޤުރުއާން އުފުލާ ނަގާ ބާއްވާ ހެދުމުގެ ޤަދަރާ އެކީގަ ގެންގުޅެ ހެދުން. އަޅުގަނޑުމެން ކީރިތި ޤުރުއާން މި މުޞްޙަފް ޚަތިމް އަޅުގަނޑުމެން ނަގާ އިރުގަ ނުވަތަ ބާއްވާ އިރުގަ އެ ބާއްވަން ވެސް ވާނީ ވަރަށް އިޙްތިރާމާ އެކީގަ. ސާފު ތަނެއްގަ ބާއްވަން ވާނީ. އެހެން ހުރިހާ އެއްޗެއްގެ މަތީގަ ޚަތިމް އޮންނަން ވާނީ. ޚަތިމްގެ މައްޗަށް އެހެން އެއްޗެއް ލައިގެން ނުވާނެ. ޚަތިމް އެންމެ ދަށަށްވާ ގޮތަށް އެހެނިހެން ފޮތްތަކާ އެއްޗެހި ބާއްވާ ނުވަތަ ގޭގެ ހުންނަ އެކި އެކި ސާމާންތައް ވެސް ޚަތިމުގެ މައްޗަށް ލާ ހެދީމަ، އެއީ ވަރަށް ބޭއަދަބީ ކަމެއް އެ ކުރެވެނީ. ޚަތިމް އޮންނަން ވާނީ އެންމެ މަތީ، އެންމެ މަތީގަ، އެންމެ ޤަދަރުވެރި، އެންމެ ސާފު ތަނުގަ ޚަތިމް އޮންނަން ވާނީ. ޚަތިމުގެ މައްޗަށް އެހެން އެއްޗެއް އަޅުގަނޑުމެން ލައިގެން ނުވާނެ. އެހެން ސްކޫލަށް ކުދިން ގޮއްސަ ވެސް ފޮތް ބާއްވާ އިރުގަ، ބައެއް ފަހަރު ދަބަހުގަ ޚަތިމް ބާއްވައިގެން ދަބަހަށް ލެނގިލައިގެން ކުދިން ތިބޭތަން ފެނޭ. އެއީ ބޭއަދަބީ ކަމެއް. ޚަތިމް ދަބަހުގަ އޮއްވާ ދަބަހަށް އެގޮތަށް ލެނގިލައިގެން ހުންނާކަށް ނުވާނެ. ދަބަހުގަ ޚަތިމް އޮންނަ ނަގާފަ އަވަހަށް ވަތްގަނޑު ތެރެއަށް ލާފަ ބާއްވަން ވާނެ. އެހެން ހަދައިގެން ނުވާނެ. އަދި މޭޒުމަތީގަ ވެސް، ކްލާސްރޫމްގެ މޭޒުމަތީގަ ޚަތިމް ބާއްވާފަ އޮންނައިރުގަ، ޚަތިމް އޮންނަން ވާނީ އެހެން ފޮތްތަކުގެ މަތީގަ. އެހެން ފޮތްތަކުގެ މަތީގަ ޚަތިމް އޮންނަން ވާނީ. ޚަތިމުގެ މައްޗަށް އެހެން ފޮތްތައް ލައިގެން ނުވާނެ. އެއީ ބޭއަދަބީ ކަމެއް. ތިލާވަތުގެ ސަޖިދަ ޖަހަން އޮންނަ ތަންތަނުގަ ތިލާވަތުގެ ސަޖިދަ ޖެހުން. މިވެސް ގަދަވެގެންވާ ސުންނަތެއް. ސަވާބާ ދަރުމަ ލިބޭނެ ކަމެއް. ވާޖިބެއް ނޫން. ވާޖިބެއް ނޫން. އެކަމަކު، ގިނަ ސަވާބާ ދަރުމަ ލިބޭނެ ކަމެއް، ސަޖިދަ ވަޅެއް ކިޔެވީމާ، އެތަނަކަށް މަޑުކޮށްލާފަ ސަޖިދަ ޖެހުމަކީ. ތިލާވަތުގެ ސަޖިދަ ޖެހުމަކީ ސަވާބާ ދަރުމަ ލިބޭނެ ކަމެއް. އެހެންވީމާ، ކިޔަވާއިރުގަ ސަޖިދަ ޖެހޭނެ ފަދަ ތަނެއްގަ ހުރެއްޖެ ކަމުގަ ވަނީނަމަ، މި ސުންނަތް ދޫކޮށް ނުލާތި އެއްވެސް ބޭފުޅަކު. ހަމަ ސަވާބާ ދަރުމަތަކެއް ލިބިގެންދާނެ މި ސަޖިދަ ޖެހުމުން ވެސް. އާފުރަމުން ޤުރުއާން ނުކިޔެވުން. ކީރިތި ޤުރުއާން ކިޔަވަމުން ދަނިކޮށް ފަހަރެއްގަ އާފުރޭ ގޮތް ދިމާވެދާނެ. އެގޮތް ވީމާ ހަދާނެ ގޮތަކީ ޤުރުއާން ކިޔެވުން މަޑުޖައްސާލާނެ. މަޑުޖައްސާލުމަށްފަހުގަ އެ ކަމެއް ނިމުމުން، ފުރި ނިމުމުން ދެން ކީރިތި ޤުރުއާން ކިޔެވުން ކުރިއަށް ގެންދާނެ. އާފުރޭ އަޑާ އެކީގަ ކީރިތި ޤުރުއާނުގެ އަޑުވެސް އައިމަ އެއީ ބޭއަދަބީ ކަމެއް ކަމަށް ދަންނަ ބޭކަލުން ވިދާޅުވަނީ. ހަމަ އެގޮތަށް ވައި ބޭރުވާ ހިނދު ޤުރުއާން ނުކިޔެވުން. އަނގައިން ވައި ބޭރުވެދާނެ ނުވަތަ އަނެއްކޮޅުން ވެސް ވައި ބޭރުވެދާނެ. އެފަދަ ގޮތެއް ދިމާވެއްޖެ ކަމުގަ ވަނީނަމަ، އެކަން ނިމެންދެން ކިޔެވުން މަޑުޖައްސާލާނެ. ކިޔެވުން މަޑުޖައްސާލާނެ. ދެން އޭގެ ފަހުގަ ކިޔަވާނެ. ވުޟޫ ކުރަންޖެހޭ ކަމުގަ ވަނީނަމަ ވުޟޫ ކޮށްގެން. ނުވަތަ ފޯނުން ކިޔަވާ ކަމުގަ ވަނީނަމަ ކޮންމެހެން ވުޟޫ މަތީ ހުރުމަކީ ލާޒިމް ކަމެއް. އެހެންވީމަ، ވައި ބޭރުވާ ހިނދު، ދެކޮޅުން ކުރެ ކޮޅަކުން ވެސް ވައި ބޭރުވާ އެ ވަގުތުކޮޅު ކިޔެވުން މަޑުޖައްސާލަން ވާނެ. އެއީ އަދަބުވެރި ގޮތަކީ. ކީރިތި ޤުރުއާން ހަޖުރު ނުކުރުން. އޭގެ މާނައަކީ ކީރިތި ޤުރުއާން ދޫކޮށް ނުލުން. ނުކިޔަވާ، އެޔާ އެއްގޮތަށް ޢަމަލު ނުކޮށް، އެ އެއްފަރާތްކޮށްލުން. އެގޮތަށް ކަންތައް ކޮށްގެން ނުވާނެ. ކޮންމެ ދުވަހަކުވެސް ކީރިތި ޤުރުއާން ކިޔެވޭތޯ ބަލަންވާނެ. ކޮންމެ ފަދަ ޙާލަތެއްގައިވެސް ކީރިތި ޤުރުއާނާ އެއްގޮތަށް ޢަމަލު ކުރެވޭތޯ ބަލަންވާނެ. އެހެންވީމަ، މި ކީރިތި ޤުރުއާން އެއްފަރާތް ކޮށްލާ ހަޖުރު ކުރުމަކީ އެއީ މުސްލިމަކަށް ހުއްދަވާނޭ ކަމެއް ނޫން. އަބަދުވެސް މުސްލިމެއްގެ ޙަޔާތުގަ ކޮންމެ ދުވަހަކުވެސް މި ފޮތް ކިޔަވަން ވާނެ، މި ފޮތުގެ މާނަ ބަލަން ވާނެ، މި ފޮތާ އެއްގޮތަށް ޢަމަލު ކުރެވޭތޯ ބަލަން ވާނެ، މި ފޮތުގެ އަޚްލާޤީ ސިފަތަކުން ޒީނަތްތެރިވޭތޯ ބަލަން ވާނެ. ކީރިތި ޤުރުއާނުގެ ޤިރާއަތުގެ ޢިލްމު ނެތި ޤިރާއަތްތަކަށް ނުކިޔެވުން. އަޅުމެން އެންމެންނަށް ވެސް އެނގޭ ކީރިތި ޤުރުއާން ކިޔުމުގަ އެކި އެކި ޤިރާއަތްތަކަށް ކިޔެވޭކަން. އެގޮތަށް ޤިރާއަތްތަކަށް ކިޔަވާނީ ޤިރާއަތުގެ ޢިލްމު ހުރެގެން، އެނގިގެން. މީހަކު ކިޔަވާ އަޑު އިވުނީމާ ގޮއްސަ އެ ޤިރާއަތަކަށް ތިމަންނަ މިއަދު ކިޔަވާލާނެ. އެގޮތަށް ކިޔަވައިގެން ނުވާނެ. ޤިރާއަތުގެ ޢިލްމަކީ ވަރަށް ބޮޑު ޢިލްމެއް، ވަރަށް މުހިއްމު ޤަވާޢިދުތަކެއް އޭގެ ތެރޭގަ ހުރެގެން އެ ކިޔަވާ މީހުން އެ ކިޔަވަނީ އެ ޤަވާޢިދުތަކަށް ތަބާވެގެން އެ ކިޔަވަނީ. އެހެންވީމަ، އަދި އަޑުއަހާލިޔަކަސް މީހެއްގެ ކިޔެވުން ޤިރާއަތަކަށް ކިޔަވާ ކިޔެވުން އަޑުއަހާލިޔަކަސް ނޭގިދާނެ އޭގެ ތެރޭގަ ހުރި ޤަވާޢިދެއް. އެހެންވީމަ، ޤިރާއަތްތަކަށް ކިޔަވަން ވާނީ ޤިރާއަތުގެ ޢިލްމު ފުރިހަމައިން އެނގިގެން. ނަމާދު ކުރަން ހުރި މީހަކަށް އުނދަގޫވާނެހެން ބާރު އަޑުން ޤުރުއާން ނުކިޔެވުން. މީހަކު ކިޔަވަން ހުއްޓާ، އެހެން މީހަކު މިސްކިތަށް ވަދެ ނުވަތަ ގޭގަވެސް މީހަކު ނަމާދު ކުރަން ފެށި. ފެށީމާ، ރީތި ގޮތަކީ، އަދަބުވެރި ގޮތަކީ، އެމީހާގެ އެ އަޅުކަމަށް އިޙްތިރާމް ކުރުމުގެ ގޮތުން އެމީހާ އުނދަގޫ ނުވާނެ މިންވަރަކަށް އަޑު މަޑުކޮށްލުން. އަޑު ގަދަކޮށް ކިޔެވީމާ، އެ ނަމާދު ކުރަން ފެށި މީހާޔަށް އުނދަގޫވާނެ. އެހެންވީމަ މީސް ކީރިތި ޤުރުއާން ކިޔެވުމުގެ އަދަބުތަކުގެ ތެރޭގަ ދަންނަ ބޭކަލުން ބަޔާން ކުރައްވާ ކަމެއް، އެހެން މީހުންނަށް އުނދަގޫ ނުވާ ގޮތަކަށޭ ކީރިތި ޤުރުއާން ކިޔަވަން ވާނެ. ލަވަޔާ މިއުޒިކީ ރާގުތަކަށް ކީރިތި ޤުރުއާން ނުކިޔެވުން. ކީރިތި ޤުރުއާން ކިޔަވަން ވާނީ ކީރިތި ޤުރުއާން ކިޔަވަން ހުންނަ ރާގުތަކުގަ. ރީތި ލަވައެއްގެ ރާގަށް، މިއުޒިކީ ރާގުތަކަށް ކީރިތި ޤުރުއާން ކިޔެވުމަކީ ހުއްދަވެގެންވާ ކަމެއް ނޫން. އެއީ ހުއްދަވެގެންވާ ކަމެއް ނޫން. އެހެންވީމަ ކީރިތި ޤުރުއާން ކިޔަވާނީ ކީރިތި ޤުރުއާން ކިޔަވާ ރާގުތަކުގަ. އެމީހެއްގެ އަމިއްލަ ރާގު ނުވަތަ ކޮންމެސް މަޝްހޫރު ޤާރީ ވެރިއެއްގެ ރާގަށް ކިޔަވާނީ. ރީތި ލަވައެއްގެ ރާގަކަށް ކީރިތި ޤުރުއާން ކިޔެވުމަކީ އެއީ ހުއްދަވެގެން ވާނެ ކަމެއް ނޫން. ކީރިތި ޤުރުއާނުގެ އަދަބުތަކުގެ ތެރެއިން 29 ވަނަ އަދަބަކަށް މިއޮތީ، ކީރިތި ޤުރުއާނުގެ މާނަޔާ މެދު ނުވިސްނޭނެހެން، އަދި ތަޖްވީދުގެ ހަމަތައް ގެއްލޭނެހެން މާ އަވަސްކޮށް މި ނުކިޔެވުން. ކީރިތި ޤުރުއާން އެކި އެކި މި ސްޕީޑްތަކުގަ އަޅުމެންނަށް ކިޔެވިދާނެ. ތަޙްޤީޤުކޮށް، ނުވަތަ ތަދްވީރުކޮށް، ނުވަތަ ޙަދުރުކޮށް، މި ގޮތްގޮތަށް ކިޔެވިދާނެ. އެކަމަކު މިއިން ކޮންމެ ގޮތަކަށް ކިޔެވި ކަމުގައިވެސް، ވަރަށް ލަސްލަހުން ތަޙްޤީޤުކޮށް، ނުވަތަ ވަރަށް އަވަހަށް ޙަދުރުކޮށް، ނުވަތަ މެދުމިނެއްގަ ތަދްވީރުކޮށް ކިޔެވިޔަސް، އަޅުމެން ކިޔަވަން ވާނީ ތަޖްވީދުގެ ހަމަތަކަށް ތަބާވެގެން. ސްޕީޑަށްޓަކާ އަޅުގަނޑުމެންނަށް ތަޖްވީދު ޤުރުބާންކޮށެއް ނުލެވޭ. އެންމެ ކިތަންމެ އަވަހަށް ކިޔެވިޔަސް، ކިތަންމެ ލަހުން ކިޔެވިޔަސް، މެދުމިނެއްގަ ކިޔެވިޔަސް، އަޅުގަނޑުމެން ކިޔަވަން ޖެހޭނީ ތަޖްވީދުގެ ހަމަތަކުގެ މަތިން. ކިޔާ އެއްޗެއް މީހަކަށް، އަޑުއަހަން ހުރި މީހަކަށް ވެސް ނޭނގޭނެހެން، އަކުރުތައް ވެސް ސާފު ނުވާނެހެން، މީހަކު ވިސްނަން ބޭނުންވާ މީހަކަށް ވެސް އެ ކިޔާ އެއްޗެއް ވެސް ނުވިސްނޭނެހެން، ކަލިމަތައް ނޭނގޭނެހެން ކިޔެވީމަ، އެއީ ހުއްދަވެގެންވާ ކަމެއް ނޫން. އެންމެ ކިތަންމެ އަވަހަށް ކިޔެވިޔަސް ކިޔަވަން ވާނީ މާނަ ވިސްނޭނެހެން، އެ ކިޔާ ކަލިމަ އެ ކޮން ކަލިމައެއްކަން އެނގޭނެހެން، އަކުރުތަކުގެ މަޚްރަޖު ފާޅުވާނެހެން ކިޔަވަން ވާނެ. އެހެން މިކަންތައްތައް ޤުރުބާން ކޮށްލާފަ އަޅުމެން ވަރަށް އަވަސް އަރުވާލާފަ ކީރިތި ޤުރުއާން ކިޔުމަކީ އެއީ ބޭއަދަބީ ކަމެއް، ކީރިތި ޤުރުއާނުގެ އަދަބާ ޚިލާފު ކަމެއް. ޤުރުއާން ކިޔަވާއިރު ނުވަތަ އަޑުއަހަމުންދާއިރު، ޤުރުއާނުގެ މާތްކަމާ ޤަދަރަށް ބުރޫ އަރާފާނެ އެއްވެސް ކަމެއް ނުކުރުން. ކިޔަވަމުން، މިސާލަކަށް، ކީރިތި ޤުރުއާން ކިޔަވަމުން، ކަމުން، އަޑުއަހަން ހުންނައިރުގައިވެސް، އެހެން މީހަކު ކިޔަވާއިރު ނުވަތަ ޓީވީން ކިޔަވާ އަޑު އިވޭއިރުގަ، އަޑު ނާހާ، ސަކަރާތް ޖަހާ، ހީ ސަމާސާކޮށް، އެހެން ހެދީމަ، އެ ދޭހަވަނީ، އެމީހެއްގެ ހިތުގަ މިޔަކާ މެދު މި ކިޔަވާ އެއްޗަކާ މެދުގަ އެއްވެސް އިޙްތިރާމެއް، ޤަދަރެއް، ސަމާލުކަމެއް ނެތޭ. އެހެންވީމަ، ކީރިތި ޤުރުއާނުގެ ޤަދަރު ހިފެހެއްޓުން މީ ކޮންމެ މުސްލިމަކު ވެސް ކުރަން ޖެހޭނެ ކަމެއް، ލާޒިމް ކަމެއް. ކީރިތި ޤުރުއާނުގެ ޤަދަރު ހިފެހެއްޓުން. އެހެންވެ ކިޔަވާއިރުގަ ނުވަތަ އަޑުއަހާއިރުގަ މި ކަންކަމަށް ސަމާލުކަން ދޭންވާނެ. ކިޔަވަމުން ކުރިން ވެސް ދެންނެވި ފަދައިން ކިޔަވަމުން ހީ ސަމާސާ ކުރަމުން، ކިޔަވަން ހުރެވެސް ބައެއް މީހުން ބައެއް ކުދިން އެ ކިޔަވަން ތިބެވެސް ހީގެންފާނެ ކޮންމެސް ކުއްޖަކު ކޮންމެސް އެއްޗެކޭ ކީމަ ކްލާސް ރޫމް ތެރޭ. ހީ ސަމާސާ ކުރަމުން، އަނގަޔަށް ކާ އެއްޗެހި ލައިގެން ކަމުން، ހަފަމުން، ޤުރުއާން ކިޔަވަމުން، މި ބޭއަދަބީ ކަންކަން މި ހުންނަނީ. އެހެންވެ މީ ކީރިތި ޤުރުއާނާ އެކަށީގެންވާ ކަންކަމެއް ނޫން. މީ ވަރަށް ބޭއަދަބީ ކަންކަން. މިފަދަ ކަންކަމުން އަޅުގަނޑުމެން ދުރުހެލިވާން ވާނެ. އެހެންވީމަ، މި ފޮތުގެ މާތްކަމާ، މި ފޮތުގެ ޤަދަރާ، ޝަރަފަށް ބުރޫ އަރާފާނެ ފަދަ އެއްވެސް ކަމެއް ކީރިތި ޤުރުއާން ކިޔަވާ މީހާ ވެސް އަދި އަޑުއަހަން ހުންނަ މީހާގެ ފަރާތުން ވެސް ފެނިގެން ނުވާނެ. ކީރިތި ޤުރުއާން ހިފައިގެން ނަޖިސް ތަންތަނަށް ނުވަނުން. މި ފޮތުގެ ޝަރަފަށްޓަކާ، ޤަދަރަށްޓަކާ، މި ފޮތް އަބަދުވެސް އޮންނަންވާނީ ސާފު ޠާހިރު ތަނެއްގަ. މި ފޮތް ހިފައިގެން އަޅުގަނޑުމެން ނަޖިސް ތަނަކަށް ވަދެގެން ނުވާނެ. މިސާލަކަށް ފާހާނާއެއް، ހަތިމު ހިފައިގެން ފާހާނާއަށް ވަދެގެން ނުވާނެ. ސްކޫލް ކުދިން ބައެއް ފަހަރު ދަބަސް ތެރޭގަ ހަތިމު އޮތްވާ، ހަތިމު އެ ދަބަހާ އެކީގަ ފާހާނާއަށް ވަންނަ މަންޒަރު ފެނޭ. އެހެން ހަދައިގެން ނުވާނެ. ދަބަހުގަ މުޞްޙަފް އޮވެއްޖެ ކަމުގަ ވަނީނަމަ، ދަބަސް ބޭރުގަ، ފާހާނާ ބޭރު ބަހައްޓާފަ، މި ފާހާނާއަށް ވަންނަން ވާނެ. ހަތިމު ދަބަސް ތެރޭގަ އޮތްވާ ވަނުމަކީ އެއީ ގޯސް ކަމެއް، އެއީ ބޭއަދަބީ ކަމެއް، އެފަދަ ކަމެއް ކޮށްގެން ނުވާނެ އެއްވެސް ކުއްޖަކު. އެހެންވީމަ، ތަނަކަށް ވަންނައިރު އަޅުގަނޑުމެންގެ ދަބަހުގަ ނުވަތަ އަތުގަ ހަތިމު އޮވެއްޖެނަމަ އަޅުގަނޑުމެން ވިސްނާލަން ވާނެ، މީ މި ވަންނަ ތަނަކީ މީ މި ހަތިމާ އެކަށީގެންވާ ފަދަ ތަނެއްތޯ؟ އެފަދަ ތަނަކަށްތޯ މި ވަންނަނީ؟ އެފަދަ ތަނެއް ނަމަ ހިފައިގެން ވަންނާނީ، އެފަދަ ތަނެއް ނޫން ނަމަ، ނަޖިސް މުޑުދާރު ތަނެއް ނަމަ، އަޅުގަނޑުމެން ހަތިމު ބާއްވާފަ ވަންނަން ވާނެ. ހަތިމުގެ ގަދަރު ގެއްލިދާނެ ފަދަ ތަނަކަށް ހަތިމު ހިފައިގެން ދިޔުން އެއީ ދަންނަ ބޭކަލުން މަނާ ކުރައްވާ ކަމެއް. މިސާލަކަށް، ބޭރު ގައުމަކަށް ދާއިރު ވެސް، އެ ގައުމަކީ އެއީ މުސްލިމުންނަށް ވަރަށް ޢަދާވާތްތެރި ޤައުމަކަށް ވާ ކަމުގަ ވަނީނަމަ، އެ ގައުމަކަށް ހަތިމު ހިފައިގެން ގޮސްފި ކަމުގަ ވަނީނަމަ، އެ ގައުމުގެ މީހުން ހަތިމު ފޭރިގަނެގެން ހަތިމު އަންދާލާ އެފަދަ ކަމެއް ކޮށްފާނެ ކަމުގެ ބިރު އޮވެއްޖެނަމަ، އެފަދަ ގައުމަކަށް ދާއިރުގަ ހަތިމު ނުގެންދިޔުމަށް ދަންނަ ބޭކަލުން އިރުޝާދު ދެއްވާ. ސަބަބަކީ ހަމަ މީ ހަތިމުގެ ޤަދަރު ގެއްލިގެން ހިނގައިދާނެ ކަމަށްޓަކާ. ރުކޫޢާ ސަޖިދާގަ ޤުރުއާން ނުކިޔެވުން. މި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މަނާ ކުރައްވާފަ ކަމެއް. ޤުރުއާން އޭގެ ޒާތުގަ ޤުރުއާން ކިޔެވުމަށޭ ކިޔާފަ ރުކޫޢާ ސަޖިދާގަ ޤުރުއާން ކިޔަވައިގެން ނުވާނެ. އެހެނެއްނު، ޤުރުއާނުގައިވާ ކޮންމެސް ދުޢާއެއް، ޤުރުއާނުގެ އާޔަތެއްގައިވާ ދުޢާއެއް، ދުޢާއެއްގެ ގޮތުގަ އަޅުގަނޑުމެންނަށް ރުކޫޢުގަ ނުވަތަ ސަޖިދާގަ އެ ދުޢާއެއް ކުރެވިދާނެ. ކަމާ ކަންފަށާ ރުކޫޢަށް ގޮސް ނުވަތަ ސަޖިދާގަ އޮވެގެން ބިސްމި ކިޔާފަ، އަލްޙަމްދު ކިޔަވާފަ، ބަޤަރާ އެގޮތަށް ކަމާ ކަންފަށާ ކީރިތި ޤުރުއާން ކިޔެވުން އެއީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މަނާ ކުރައްވާފަ ކަމެއް، ނަހީ ކުރައްވާފަ ކަމެއް. އެހެންވެ، އެގޮތަށް އެ ހައިއަތްތަކުގަ ދުޢާއެއްގެ ގޮތުގަ އޮންނަ އާޔަތެއް ކިޔެވިދާނެ. އެކަމަކު، ކަމާ ކަންފަށާ ޤުރުއާން ކިޔެވުން އޭގެ ޒާތުގަ ޤުރުއާން ކިޔަވާ މަޙައްލެއް ނޫން މި ދެ ހައިއަތަކީ މަޤާމަކީ.